쇼펜하우어가 말하는 인간관계에 대한 조언. 인간의 고유한 본성은 변하지 않으므로 사람은 고쳐쓸 수 없다. 절망과 근심의 대부분은 남의 말을 지나치게 의식하는 데서 비롯된다. 당신을 불행하게 만드는 사람은 대개 당신이 아끼는 사람들이다. 돈을 빌려달라는 요청을 거절해도 친구를 잃는 일이 적지만 돈을 빌려주면 친구를 잃기 쉽다. 너그럽게 대하면 상대방이 버릇없어질 수 있으므로 누구에게나 지나치게 관대해서는 안 된다.